ผิดพลาดประการใดโปรดอภัยให้ลูกหลานบัวอุบลแน่เด้อ เป็นหมอลำน้องใหม่นะฮะ เป็นหมอลำน้องใหม่ในวงการ เป็นหมอลำที่อนุรักษ์วัฒนธรรมศิลปะ หมอลำเรื่องต่อกลอนนะฮะ ของจังหวัดอุบลราชธานีนะครับ ไม่เชื่อ ไม่เชื่อ ไม่เชื่อว่าคุณรักจริง หากคุณรักจริงไม่ทิ้งเมีย ขอบคุณพี่น้องหลายๆ นะครับ อย่า ทะเบียนเรียบร้อย ที่ฉันเป็นน้อยก็ไม่เอา ไม่เอา เชื่อไหม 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 เฮ้ย ไม่หยังค่ะ มาเฮ็ดตาพึบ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 หยังอยู่ดี บ่เห็น โอ้ย หงไฟมันแห้งโพด กำลังขอบคุณพ่อแม่พี่น้อง ขอบคุณคณะผู้บริหารก็ เอาขอบก็ขอบไปติล่ะค่ะ บ่ได้ขอบฉันแหม แม่นมาอีหยัง มาขายบักโม่ค่ะ บักโม่ อยู่ไสล่ะบักโม่ ขายเบิดแล้วยังแต่บักกล้วยค่ะ สิมาขายบักกล้วยอีหยัง นี่เวทีหมอลำครับคุณ เวทีหมอลำบ่ ค่ะ ครับ เวทีหมอลำนี่ คณะบัวอุบลพี่ บัวอุบล คณะบัวอุบล แม่น อย่าซี้ป้ายนี่ค่ะ เป็นหยัง ล่าคืน เอาไว้โดนโพด เพิ่นเอาใช้เวลาซ้อม 3 เดือนพี่น้อง เก็บป้ายไว้นะ หมอลำเฮานี่บ่มีมื้อว่างเด้อค่ะ พ่อแม่พี่น้อง ครับผม บ่มีมื้อว่างเลยครับ 3 เดือนจังว่างเทื่อหนึ่งค่ะ ปาด เฮ็ดงานลำตลอด บ่แม่นงานลำค่ะ งานหยังซั่น หน้าเกี่ยวข้าวก็ไปเกี่ยวข้าวค่ะ หน้าเกี่ยวข้าว ครูวรากแล้วก็พาเด็กน้อยไปเกี่ยวข้าว หน้าดำนาแล้วก็พาเด็กน้อยไปดำนา ก็เลยบ่ว่างจักเทื่อ ฮักก็ว่างมื้อนี้มีงานมื้อแรก เออ เว้าดีๆ เขามึงสิจบบ่ เอาจังซี่ แม่นผู้ใดก่อนนี่ กะฉันนี่ล่ะค่ะ มาขายบักโม่ มาฉันจังใด กะฉันนี่ล่ะค่ะ มาขายบักโม่ ค่ะ อันนี้เป็นเวทีหมอลำครับคุณ นี่เป็นเวทีอันทรงเกียรตินะครับ เป็นหมอลำอนุรักษ์ศิลปวัฒนธรรมของจังหวัดอุบลราชธานี บักหล่าบักพระเอกหน้าหล่อๆ นี่ ครับ ให้แม่ยืมขายบักโม่ซะก่อน ขายบักโม่จังใด แม่ไปขายทางใต้แล้วเพิ่นบ่ซื้อ แม่เลยขึ้นมาทางเทิง ผู้ใดสิไปซื้อเจ้าเนาะ พวกก็เฮ็ดสะอาด เขาก็เฮ็ดอยู่พุ้น ผ้าเป็นเฟียง เป็นเฟียงขาย เฟียงละ 20 แม่ก็เฮ็ดสะอาดคือกัน เฮ็ดจังใด แต่กี้แม่ก็บ่ได้ขายบักแตงโมดอกลูก เอ้า เฮ็ดหยังซั่นครับ แม่เฮ็ดธุรกิจดูดส้วม อ๋อ ธุรกิจดูดส้วม แม่น โอ้ สร้างความสะอาดให้กับบ้านเมืองเด้ ค่ะ ครับ แล้วเป็นจังใดบัดนี้ เฮ็ดธุรกิจดูดส้วมค่ะ บัดนี้ก็ร่ำรวยเด้ค่ะ โอ้ ธรรมดาล่ะครับ เฮ็ดธุรกิจดูดส้วม แต่ว่ามีปัญหาอย่างหนึ่ง เออ เป็นหยังครับ ดูดส้วมมาแล้วบ่มีหม่องเท อ๋อ ก็ โอ้ มันต้องบริหารจัดการเด้ แม่น แม่นครับ ไปเทหน้าผู้นั้นเพิ่นกะด่า เออ ไปเทหน้าผู้นี้เพิ่นกะด่า โอ้ย ธรรมดาล่ะเนาะ ผู้ใดสิยอมเนาะ ไปเทหน้าอาจารย์บูมภูวดลแล้วกะด่า แล้วว่าเหม็นขี้ ไปเทหน้าครูโดงจักรวาลแล้วกะด่า เป็นหยังอีก ก็เลยได้เอามาเทหน้าเจ้าของ โอ้ย กะแม่นล่ะเนาะ กะสมควรที่จะไปเทหน้าเจ้าของบ่ บัดนี้เทหน้าเจ้าของแล้วโชคดีบักใหญ่เด้บักหล่า อ๋อ มีคนเอาบักแตงโมมาลงให้ขาย บ่แม่น ไปรับบักแตงโมมาขาย โน่ เอ้า อิหยังซั่น จักบักเขือ จักบักฮุ่ง จักบักแตงโมเกิดอยู่หน้าแม่ แม่ก็เลยเก็บมาขายนี่ล่ะค่ะ เฮ้ย บ่แม่นบักโมปลูกติซั่น บักโมขี้คักๆ นี่ล่ะค่ะ โอ้ย ผู้ใดสิกิน บ่บอกเป็นตาหน่ายแท้ แต่กี้ก็บ่ได้ขายบักโมดอกลูก แน่ เฮ็ดอีหยังอีกแต่กี้ ก่อนดูดส้วมก็ร่ำรวยอยู่ ร่ำรวยคือกัน เฮ็ดเศรษฐกิจพอเพียงตามรอยพระราชดำริของในหลวง ร.9 แม่น ร.9 ปลูกผักแม่ก็ปลูก ปลูกผักก็ปลูก เลี้ยงไก่แม่ก็เลี้ยง เลี้ยงไก่ก็เลี้ยง แม่น เออ บัดนี้ร่ำรวยหลาย เออ ซื้อเป็ดมาเลี้ยง โอ้ เลี้ยงเป็ดอีก ค่ะ ปาดโธ่ สิบ่รวยปะโธ่บ่ ค่ะ อิหยัง กะค่ะแม่ค่ะ บ่ว่ามันอิหยังติดคอซั่นเนาะ เลี้ยงเป็ดแล้วบัดนี้ ข้างบ้านอิจฉา โอ้ย ธรรมดาล่ะครับ เฮ็ดอาชีพเลี้ยงเป็ดเลี้ยงสัตว์เนาะ เงินหลายคนก็อิจฉาเป็นธรรมดา แม่นอยู่ ครับ อิจฉาฉัน อันเดือดร้อนนอนหนาม เออ ปล่อยหมามากัดเป็ดฉันแม่ค่ะ เอ้า ซั่นบ่ เอ้า บ้านใดล่ะมาเป็นตาซังแท้ นี่ล่ะ นี่ล่ะ ข่อยว่านี่แม่นสาขานาฏศิลป์นี่ล่ะ แม่นอันหมาครูปิ่นก็บ่จัก หรือว่าหมา เพิ่นบ่เลี้ยงหมา ครูวรางก็บ่จัก หมาลาวหลายๆ แม่นอยู่ อันนั้นแม่นอยู่ ปล่อยมาปัดเก็บ กัดเป็ดข่อย กัดเป็ดเจ้า เออ โอ้ย เฮ็ดจังได๋ล่ะ ข่อยนั่งไห้อยู่ 9 มื้อพุ้น ปาดโธ่ มาเป็นตาเสียใจแฮงแท้ หนามยอกต้องเอาหนามบ่งสิคะเธอ ก็เลยไปเบื่อหมาเขาเจ้า บ่แม่นเบื่อหมาค่ะ มันเป็นบาป เอา เฮ็ดจังได๋ซั่น ฉันก็ปล่อยเป็ดฉันไปกัดหมามันค่ะ เดี๋ยว จะปล่อยเป็ดไปกัดหมาได้จังได๋ เอา ฉันตามเหมือนคำโบราณว่าหนามยอกต้องเอาหนามบ่งแม่ค่ะ ผลสุดท้ายเป็ดจังได๋ซั่นบัดนี้ เป็ดฉันเสร็จเบิดเลยค่ะ สิบ่เสร็จฮอดอีปล่อยไปพุ้นเนาะ ก่อนสิไปสิมา ก่อนแม่สิขาย แม่มากับลูกสาว มากับลูกสาว ป๊าด ลูกสาวงามบ่อยู่บ่ครับ งาม งาม ป๊าด เป็นตางามแฮงแท้ เป็นนางงามอุบลปีล่าสุด นางงามอุบลปีล่าสุด แม่น ป๊าด ปีนี้ล่ะ ปี 63 นี่ กาชาดนี่บ่ กาชาดนี่ล่ะ ธง ศรีเมืองนี่ล่ะ ปาด เอามาให้เบิ่งแหน่ เดี๋ยวแม่ไปเอิ้นก่อนเด้อ เออ เอามาให้เบิ่งแหน่ ถ่าอยู่นี่เด้อบักหล่า ครับ ครับ แม่ย่า เอามา ดาหวัน ซื่อดาหวันบ่ครับ ดาหวันลูก โอ้ ซื่อม่วนแท้ปะ ดาหวันอีหลัง ออกมาหาแม่เด้อดอ พาเป็นตางามแท้พี่น้อง ลูกสาวเพิ่น มาแล้วลูก ขาย ลูกสาวแม่มา มึงอย่าฟ้าวเว้าไปไกล มาเว้านำกูก่อน ลูกกูมาแล้ว บ่ว่าลูกสาวแม่อยู่ไส นี่ลูกสาว ไส นี่ล่ะผู้งามๆ นี่ โอ้ย นี่บ่ลูกสาว นี่ค่ะ ปาด แม่นมันรถเหยียบอยู่กลางสี่แยกไฟแดงมาติหรือจังได๋ นางงามอุบลนะคะ นางงามดอกบัวนะคะเธอ นางงามดอกบัวอีหยังหน้าคือสิเป็นจังซี่ เพิ่นว่าหน้ามันคือหนามหมากบัว แม่นอยู่ดอก มันมาเฮ็ดอีหยังล่ะ ดู โอ้ย อย่าว่าดูเถาะอีหล่า เป็นแต่ไหลไห้แท้มื้อแลงนี่ บ่สวยมันสิได้เป็นนางงามค่ะ โอ้ยเนาะ ผู้ใดเนาะเป็นกรรมการมาอยากไปเผาเฮือนกรรมการแท้เนาะ นี่แหละค่ะ ครูวาล่างส่งเข้าประกวด โอ้โห มึงอย่าว่าครูวาล่างส่งเข้าประกวดเถาะอีนี่ ตั้งแต่มึงเกิดกูก็สร้างบ่ยุ่มหัดข้อมึงเนาะ ก็สิเกิดมาผู้ฮ้ายปานนี้ ตาอยู่หั่นล่ะ เอามาเงินน่ะสิไปโรงเรียน สิไปโรงเรียน เล็กน้อยเอาแต่ใจ สิไปเฮ็ดหยังโรงเรียน มาขายบักแตงโมซอยแม่ซะก่อน เอาเงินให้หนูก่อนนี่ ครูโดงแห่งตาดาหนูว่าหนูมาสวยซุมื้อเลย ธรรมดาล่ะเนาะ มึงสิไปขายบักแตงโมซะก่อนจังเอาเงิน คนมาซื้อหลวงซื้อหลายนี่ เดี๋ยวกูสิไปบอกครูโดงให้ดอกว่า ลูกฉันยังไม่มาเรียน อย่าเพิ่งสอน กูสิว่า บอกให้เด้อแม่ เล่าให้จะสิให้หนูบ่ผ่านได้ เออ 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 นั่งขายบักแตงโมซอยแม่ซะก่อน อย่าอยู่โดนนะครับ เพราะว่าเสียเวลาหมอลำเขา รู้แล้ว นะครับ รู้แล้ว โอ้ย ให้ขายซะก่อนเด้อบักหล่าเด้อ อย่าอยู่โดนเด้อ ครับ ครับ ลมหนาวพัดมาเย็นฉ่ำอยู่หน้าฮ้านหมอลำ ผู้ใดอีก ก็มีแต่กระเทย เอ้า ขับรถมาก็โทรหากันเลย แนวสังคมกระเทยแม่นใกล้ๆ กะบ่หวั่น เอ้า แม่นไผอีกไปเนี่ย จบละกะบ่แล้ว ว่าสิมานั่งเบิ่งสวยๆ ครูวาล่ากับไปขึ้นเลยขึ้นเลยว่าซั่น แกมบังคับบ่ เออ โอ้ เดี๋ยวข่าวว่าเพิ่นแต่งเพลงใหม่บ่ วงบัวอุบล ครับ นี่ ผมปีนี้แต่งเพลงใหม่สองเพลงนะครับ ชื่อว่าหยัง โชว์วงแล้วก็ชีวิตหมอลำครับ ชีวิตหมอลำ แม่นแล้ว ว้าย ข้อยก็มีเพลงใหม่ของข้อยคือกัน โอ้ มีเพลงออกอัลบั้มพุ้นบ่ โอ้ย เพลงอีหยังครับ คักมาแล้ว ชีวิตกระเทย โอ้ย พุ้นแนมเบิ่งกระเทยมีแต่ผู้หล่อ ๆ เอากระเทยหล่อซะ เออ เดี๋ยวข้อยสิร้องให้ฟังพุ้น เทิงใหญ่เทิงยาวเทิงผู้ขาวผู้หล่ออยู่บ้านใดล่ะอีพ่อ ขอเบอร์ได้บ่ ข้อยถืกใจ เออ ว่างๆ กะโทรมาว่าแต่สิพาไปไส ไปเถียงนากะได้ ว่าแต่บ่ไปรีสอร์ท คือบ่ไปรีสอร์ท โอ้ย คันไปรีสอร์ทข้อยย้านบ่มีเงินจ่าย พร้อมสิจกทุ่มผู้ชาย พร้อมสิจ่ายค่ารีสอร์ท โอ้ย คันไปเถียงนาสิไปได้ตลอด คันแม่นไปรีสอร์ทข้อยย้านข้อยทุกข์ย้อนรวย โอ้ย ทุ่มเก่งแท้บ่เจ้าอ่ะ เอ้า โอ้ย ซุมทุกข์ย้อนรวยข้อยเห็นมาหลายแล้ว เจ้าของกินข้าวกับแจ่ว เขากินเนื้อย่างเกาหลี โอ้ย ซั่นบ่ เออ เขาอยากได้ทองกะซื้อทุ่มอย่างดี เขามีงวดรถกะจกให้เขาอย่างดี เออ แอ่วเอานั่นเอานี่กะเลยทุกข์ย้อนรวย บ่แม่นไปอ้วนสวยบ่น้อเนาะ แม่นอยู่บ่ ย่านแม่นอยู่ พองอยากได้ไอแพด ไอโฟน เออ แนวกระเทยทุกคนเขากะยอมซื้อให้ เออ พองฉีดหน้าเสริมจมูกจัดฟัน ครับ พองสลายไขมันเขากะยอมเฮ็ดให้ ปาดโถ เฮ็ดให้แล้วกระเทยกะบ่ท้อแท้นะคะ สิ่งเดียวที่กระเทยยอมแพ้สิ่งนั้นก็คือรวยล่ะค่ะ เอาเว้าเป็น แม่นบ่ มันแม่นความจริงอยู่บ่อ้าย บ่ไปถามเอื้อยอ้วนสวยพุ้น แม่นบ่ พุ้น แล่นมาล่ะ เอื้อยอ้วนสวย แล่นมาล่ะ คุบลุบคุบลุบมาล่ะ ใส่ล่ะ พุ้น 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 แม่นบ่ พุ้น แม่นบ่ แม่ขอได้พวงมาลัยแล้วบ่บาดนี้ เออ ได้แล้ว ได้ เออ โอ้ย เออ จะทุกข์ย้อนรวยบ่เอื้อย ขอบคุณหลายๆ ค่ะ หนูมาไกลเด้มื้อนี้ เออ มาแต่ไสครับ ฮะ เอาบ่ เดี๋ยวขึ้นมาพี้ ขึ้นมาพี้ซะก่อน ขึ้นไปพุ้นบ่ ขึ้นมาพี้ ขึ้นมาพี้ โอ้ย อย่าว่าหลาย อันเบิด 400,000 500,000 ไปทุ่มตายแต่หมอลำกับแดนเซอร์ มันเป็นความสุขของเพิ่น เจ้าอย่าไปยากกับเพิ่น คันบ่มีตลกเบิ่งแหน่ เขาสิมีคนมาเบิ่งหั่น ไป แม่นบ่ ทางพี้ เอา มาแต่งตัวคือคน อันหมวยคือจังจีนแฮะ ฮะ คือคนจีนแฮะ ว่าก็แม่นล่ะเนาะ จะฮู้บ่ว่าข้อยมาแต่ไส มาแต่ไสครับ อู่ฮั่น โอ้ เอาแม่เจ้าแล่นหนีข้อยอีหยังล่ะบัดนี้ โอ้ เอาหนีเด้อ ชีวิตไผชีวิตมันเด้อ เอาเด้อ ว่าข้อยบ่ได้ติดเชื้อ ข้อยบ่ได้ติดเชื้อ คือว่ามาแต่อู่ฮั่นซั่น เอามาแต่อู่ฮั่น แต่ว่าบ่ได้ติดเชื้อ บ่ทันได้เป็น บ่ โอ้ย ไคแน่ ไคแน่ แล้วปิดปากให้หยังซั่นน่ะ เอาข้อยย้านฝุ่น PM 2.5 บ้านเฮาอุบลนี่ อากาศปลอดโปร่ง บ่มีดอก มันก็มี ฝุ่น PM คือเก่าหั่นล่ะ แม่นมาเฮ็ดอีหยังล่ะครับ มาเที่ยวเจ้า อ๋อ มาเที่ยว เอา ข้อยคือว่าเจ้า ข้อยเป็นคนจีน จีนจังได๋จังว่าเจ้า จีนเตี้ยก็ได้เอา มาเที่ยวติ เออ อภัยให้แหน่เด้อ ซ้อมก็บ่ได้ซ้อม ครูวรังว่าขึ้นโลด ขึ้นโลด มืออาชีพบ่ต้องไปซ้อมยาก แม่นบ่ ซุป แม่น ซุปเขาบ่ซ้อมดู ซุปตาบ่ ซุปบักมี่ โอ้ย เห็นบ่ ข้อยก็ได้เงินจักบาทหนึ่ง 160 เสยเด้อ สาธุ ออนซอน มาเที่ยวท่องเที่ยวบ่ครับ นี่ล่ะเมืองอุบล เมืองแห่งนักปราชญ์เด้ ธรรมชาติวัดวาอารามหลายนะฮะ แม่นบ่ค่ะ แม่น แม่นครับ กระเทยก็หลายคือกันเบิ่งหน้าฮ้าน บ่ต้องห่วง นี่ล่ะหม่องบ่อเกิดมัน อันมาเที่ยว ครับผม แต่ว่าฮ้อนหลาย อยากกินบักแตงโม บักแตงโม นี่ นี่ล่ะ ผู้เพิ่นขายบักแตงโม นี่ แม่ค้าแตงโม บ่แม่นสิงโตเด้นั่น เบิ่งดีๆ บักแตงโมจังได๋คือมีแต่บักกล้วยซะ ถามเพิ่นเอา แตงโมอยู่ไสคะ แม่นโตอีหยังล่ะเนี่ย แม่นลูกถ้าแม่อีห่า มึงบ่ฮู้จักหมอพรทิพย์บ่ ผู้พิสูจน์ศพติดิ หลบเด้อ หลบ จังได๋คือว่าหมอพรทิพย์ เบิ่งสีผมข่อยคักๆ ก่อนดู เอา สีผมเพิ่นบ่แม่นสีนี่ เออ มันต้องหลายสีเด้ ถ้าหมอพรทิพย์หั่น โอ้ย อีห่ามึงเอ้ย เขามาซื้อบักโมบริการเพิ่น มาซื้อบักโม นักท่องเที่ยวจากอู่ฮั่น นักท่องเที่ยวจากจีน เออ เจ้า โอ้ย เจ้าอีกละอีห่า มึงสร้างบ่ไปตายแทนผู้เพิ่นตายมื้อวาน แต่คันผู้ฮ้ายปานนี้ เอ้า ห่านี่คือว่าเป็นตาย้านแท้บัดนี้ มาผู้ฮ้ายแท้หญิง คันกูงามอีแพทสิได้เป็นนางเอกคันติอีปอบ บ่แม่นความเพิ่นน่ะ เฉพาะล่ะเนาะ เล่นปีใดก็ได้เล่นเป็นแต่ตลก กูว่าอัน ครูขา หนูไม่กลับนะคะ ถ้าไม่มีคิวนางเอกให้หนู กูว่า เออ มึงว่าจังไดบัดนี้ จังไดบัดนี้ว่า ขึ้น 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 เพิ่นว่า ขึ้นเป็นนางเอก หนูไม่ได้ซ้อม ก็เลยว่า เออ ขึ้นไปเลย ขึ้นไปเลย เพิ่นว่า ขึ้นไปเลยแหละ เป็นจังไดบัดนี้ เออ ก็เป็นแนวนี้ล่ะ ขึ้นไปเลยก็หลงสิบ่ สุดก็บ่ลงทุนหยังให้กู แล้วเบิ่งเบิด 400,000 500,000 เกือบ โอ้ย กูเห็นหมู่มุยมาม่าอยู่ห้องเก็บชุดนาฏศิลป์กับมึงนี่บ่ไปค้น เกือบก็บ่มีใส่อีห่า โอ้ย มาทุกข์มายาก กูเหมารถมา 1,200 พุ้น ปานนั้นทำงานพัทยา เอา เฮ็ดงานบังหน้าซื่อๆ นี่ ที่ว่าความจริงเฮ็ดงานหยัง มันก็ดี ฮะ อิหยังก่อ นี่ดี โอ้ย อีห่ามึงเอ้ย ให้ไปปรึกษาพี่จุเด้อเรื่อง ไฟไหม้ซ่องมึงบ่ มึงจังได้หนีมาเมืองอุบล คนจีนเข้าเทื่อละหมื่นคนพุ้น กูก็ย้านอยู่ โอ้ เอานั่นล่ะ ซื้อฮ้านขาย เอามา บักแตงโม แตงโม เอาขายจังได อันผู้ขายเอาเงิน ผู้ซื้อเอาบักแตงโมค่ะ แหม คือสิได้กินกันล่ะบัดนี้ เว้าบ่ถืก เอามา เอาดีๆ ข่อยฮ้อนเด้ เป็นฮ้อนใน ฮ้อนใน นี่ ฮ้อนมึงคือบ่เปิดพัดลม กูบ่ได้ไปดอกมื้อนี้ กูสิแล้วบ่นี่ เอามา แตงโมขายจังไดเด้อนี่ แตงโมเบิดแล้วค่ะ เอาเหลืออีหยัง ยังแต่บักกล้วย เอามาซั่น แต่ข่อยบ่มีเงินเด้ เอามึงมีหยัง ข่อยมีแต่ค้างคาวนี่ เอาไป อีห่ามึงเอ้ย ที่แตกแนวคนบ่ที่แตกกะว่าไว้ ไวรัสผู้เดือดร้อนเบิดโลก อีผีบ้า จะได้จะไปต่อยไปค้างคาวมาได้ อีห่า ค้างคาว มึงเอ้ย เบิ่งเนี่ยมันจะมันเป็นค้างคาวอีหลี ค้างคาวแม่มึงบ่นกพิราบตัวนี้ ใส่ มึงบอกเขาไปซื้อ มึงบอกเขาไปซื้อแนวใด มึงสิซื้ออุปกรณ์มาเล่นตลก ก็ซื้อนกพิราบมาแทนค้างคาว แหน่ ครูว่าล่างหันว่าขึ้นโลด ขึ้นโลด กูจับได้หยัง กูก็ท่าอันฉีดสเปรย์เอาเด้ โอ้ อีห่ามึงเอ้ย สร้างบ่คูบขี้แถวห้องน้ำมาดึกใส่กูเนาะ เอาล่ะ เอาล่ะ กินนั่นล่ะ บักกล้วยนั่นล่ะ กินอยู่หั่นนั่น เอานี่หญิง คืออยู่ดอก ให้เขานั่ง บักกล้วย ใส่ ย้อนไหนเด้อ เออ เจ้าไปนั่งกินอยู่พุ่นเด้อ กินอยู่พุ่น เออ ก็ได้ ครับ โอ้ย อีห่ามึง โตคือมึงอะ บ่คือโตกินกล้วยดอก คือโตกิน ดันดาดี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 ดัน ดันดาดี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 ดัน หยุด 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 นักดนตรีหยุด คือเล่นให้ดีแท้ เป็นผัวมันซะบ่ เฮ้ย ผัวเบิดทุกคนค่ะ แม่นผู้ใดล่ะนี่ กระเทยค่ะ กระเทย โอ้ย กระเทยซะบ่ แม่นค่ะ โอ้ย โตเป็นๆ กระเทย ค่ะ กระเทยอุบลเป็นจังซี่ติ โอ้ย แม่นผู้ใดล่ะพาเป็นน่ะ บ่ฮู้กันค่ะ มันก็มาล่นอุบลอยู่ แม่นเอาสัตว์เลี้ยงมานำเฮ็ดอิหยังล่ะครับ บ่แม่นสัตว์เลี้ยงค่ะ บ่แม่นสัตว์เลี้ยง อิหยังสัตว์ คนค่ะ คน คนค่ะ ปาด คนหยังคือบ่ปันให้อีอยู่สุดท้ายแน่ คือบ่เกิงกันแท้ มันญาติกันกิน บ่ครับ มาเฮ็ดอิหยังครับนี่ โอ้ย ว่าสิมาซื้อบักโม่ ว่าซั่นเถาะ บักโม่ก็ไปซื้อข้างล่างหมดตัว โอ้ย ข้อยละแล่นนำ จนฮ้องนะ บักโม่แน่ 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 โอ้ย ผู้ใดสิไป จอดจักเทื่อ ผู้ใดสิไปจอดเนาะ เหลียวเบิ่งหน้าเพิ่นเด้ คันข่อยละแล่นให้รถตำพุ้นเด้อนี่ ข่อยก็แล่นขึ้นมาเทิงเวที บ่ครับ แม่น นั่น ร้านขายบักโม่ ไปถามเพิ่นโลด นั่นบ่ร้านบักโม่ อย่าซื้อโดนเด้อ ผมไปลงไปแต่งตัวก่อน สิขึ้นลำ ไป ไป โอ้ย ครับ ครับ บ่ซื้อโดนดอก ครับ ครับ นี่หล่อน หล่อน หล่อน ฮัลโหล นี่ยะหล่อน เอามาอีกแล้วสู ลูกแม่ เป็นหยังคะ ไปไหน ไปไสคะ กลับ ไปไส ไปไส กลับมาก่อนค่ะ โอ้ย กลับ หนีทำไม กลับมาค่ะ โอ้ย คนเนี่ยค่ะ อีกล้วย คนค่ะ คนค่ะ บ่แม่นช้าง จะหนีจะเฮ็ดหยังคะ แม่นโตมาแต่ไสล่ะนี่ คนค่ะ คน แม่น ค่ะ แม่นค่ะ คนค่ะ โอ้ย จะมาย่างหนีจะเฮ็ดหยังคะ คนอีหยังมาผู้ใหญ่แท้ กินดีอยู่ดี แม่น แม่นมาแต่ไสล่ะนี่ โอ้ย ข่อยละฟ้าวแล่นนำเจ้าอยู่ บักโม่ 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 จอดแน่ กะบ่จอด แล่นขึ้นมาหยังเทิงเวทีนี่ แม่นสิมาเอิ้นหล่อนหล่อนอีหยัง ยะหล่อน กะยะหล่อนนี่ล่ะ ฉันมาซื้อบักโม่ มาซื้อบักโม่ แม่น บักโม่หมดแล้ว ยังแต่บักกล้วย อีจีนซื้อไปแล้ว ยะหล่อน เอาตีกันแล้ว โอ้ย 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 อ้าว นี่ยะหล่อน โอ้ย ฉันก็มาซื้อบักโม่ค่ะ ฉันหิว ฉันฮ้อนค่ะ บักโม่เบิดแล้ว เดี๋ยวสิให้ลูกสาวไปเก็บมาให้ใหม่ เฮ็ดจั่งใดล่ะบาดนี้ มาฮอดก็มารอเก้อ แล่นนำแต่ข้างล่างจนฮอดข้างเทิง สิให้ข่อยเฮ็ดจั่งใดล่ะบาดนี้ กูก็ขายให้แต่คนเนาะ เอ้า จะว่าข่อยเป็นไผติคะจั่น กูบ่ขายให้ควาย เป็นกระเทยซะบ่คะนี่ แม่นค่ะ กระเทยตัวเป็นๆ ล่ะค่ะ โตใหญ่ๆ นี่ล่ะค่ะ กระเทยค่ะ เขาว่าเป็นกระเทยนี่มันเป็นเพศที่พิเศษกว่าหมู่เด้ มันต้องเก่งกว่าแม่ญิงผู้ชายอีกเด้ ก็แน่นอน ก็แน่นอน ก่อนฉันสิเชื่อว่าพวกเธอเป็นกระเทย ฉันสิพิสูจน์สมองพวกเธอซะก่อน มาเลยค่ะ 10 คำถามฉันก็ตอบได้เบิดค่ะ แม่น ตอบได้เบิด แม่นค่ะ ลูกน้องฉันก็ตอบได้เบิดค่ะ เอาเรียงแถวจากความสวยหาความขี้ฮ้าย นี่หนูเล่นนำแน่ ลูกศิษย์ครูโด่งหนูก็เก่งคือกัน มึงสิเล่นนำเขาติ มึงอย่าให้ตอบผิดเด้อ เขาสิว่าเป็นลูกกู จ้า พุ้น มึงไปอยู่พุ้น ไป ไป ไปอยู่พุ้น เดี๋ยวก่อนค่ะ เดี๋ยวก่อนค่ะ อันนี้เรียงจากความสูงสวยแม่นบ่คะเนี่ย แม่นค่ะ ลูกฉันสวยกว่าหมู่ค่ะ ค่ะ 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 โอ้ย ค่ะ คันเรียงจากความใหญ่เรียงจากอีนี่ไปค่ะ ค่ะ แต่ว่าฉันก็โตน้อยอยู่ตัวนี้ กูยึดไมค์สูก่อน สูสิแย่งกันเว้า ต่อไปกูสิถามสู ให้สูตอบมา งูบ่มีพิษสองชนิด สองพยางค์ งูบ่มีพิษ ตอบมางูหนึ่ง งูหลาม ถูกต้อง งูหลามบ่มีพิษ เดี๋ยว จั่งใดมึงจั่งกล้าเกิด ก็แม่หนูให้เกิด หนูก็เกิดตั๊ว โอ้ย คันแม่นกู กูเอาขี้เถ้ายัดดังมึงแต่น้อยพุ้นเด้ งูสองพยางค์หนู งูปลาค่ะ โอ้ย เอามากัดคอมึงบ่น้องงูปลา เอา แม่นหยังล่ะนี่ คือทานตะวันใหญ่แท้ งูหยัง งูเหลือม เออ คือมึงอยู่งูเหลือม หุ่นมึงคืองูเหลือมอิ่มหมานี่ งูหยังอีนี่ อีเสือเสือนี่ งูสิงค่ะ ถูกต้อง งูสิง มึงอย่าตอบให้ถูกนะ เขางูสิงแล้ว งูลีโอ บ้านมึงบ่มีงูลีโอ บ้านมึงบ่คะ ไม่มีงูลีโอ แต่มึงยังมีงูสิง เว้ย แม่นความมัน มีงูสิงก็ต้องมีงูลีโอ งูผิดซะบ่บาดนี้ งูช้างบ่มีติคะ งูช้างบ่มี มึงนั่งอยู่ซื่อๆ อีจีน เขาสิแจ้งจับมึงนะ ต่างด้าวเข้าประเทศนะ ถามอีกค่ะ คำถามสุขภาพ บัดนี้งูไปวังหนึ่งหาแล้ว หางูกัดพวกเธอ เธอสิรักษาจั่งใด ฉันจะถามเธอนะ งูกัดเท้า รัดเท้าให้แน่นๆ กันพิษแล่นเข้าหัวใจ ถูกต้อง อีผู้ใหญ่ๆ กว่าหมู่ถูก โอ้ย มากุยแท้น้อ งูกัดแขน รัดแขนให้แน่น กันพิษแล่นเข้าหัวใจ โอ้ย ทั้งเว้าทั้งสั่น กูว่าแม่นปอบเข้า งูกัดมือ รัดมือให้แน่นๆ กันพิษแล่นเข้าหัวใจ เลิศ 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 งูกัดขา รัดขาไว้แน่นๆ กันพิษแล่นเข้าหัวใจ ต้อง งูกัดคอ รัดคอให้แน่นๆ กันพิษแล่นเข้าหัวใจ อีห่ามึงเอ้ย รัดคออีหยังคะ งูกัดคอมึงก็ตายล่ะค่ะ แต่มึงยังรัดหม่องหั้นหม่องนี่ มันกัดคอกูก็รัดคอละเว้ย กูผิดอีกแล้ว บ่ผ่าน บ่ผ่าน บัดนี้กูสิให้ฮ้องเพลง เพลงหยังบัดนี้ ให้ฮ้องเพลงขึ้นต้นคำว่ามา ขึ้นต้นคำว่ามา คิดไว้นะ คิดไว้นะ ขึ้นต้นคำว่ามาค่ะ มาทำไมให้อายบ้านนานวลน้อง ไม่ต้องกลับคืนมา ผ่าน เอาอีกุยกุยนี่ฮ้อง มา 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 มึงสิมา มาอีหยัง เขาให้ฮ้องเพลงคำว่ามา เอาก็บอกว่ามาก็ร้องมาตัว ฮ้องคำอื่นว่าเป็นบ่อีห่านี่ โอ้ย อีห่ามึงเอ้ย สมองมึงคือได้ส่ำนี่บ่เนาะ เอาอีสูงสูงกว่าหมู่นี่ มาเถิดเยอะมาเยอะขวัญ โอ้ย เศร้า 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 อีห่ามึงเอ้ย มึงบ่เบื่อซะบ่ ฟังซุมื้ออยู่ ฟังซุมื้อ ฟ้อนซุมื้ออยู่ แต่กูคือเบื่อแท้ คำว่ามา มาเถิดนากะไลแม่มา เฮ้ย มาเถิดนากะไลแม่มา ถูกต้อง ผ่าน ผ่าน แต่ว่ามึงโหมแฮงโพด แป้นเพิ่นสิรู้ คำว่ามาลูก มาอุบลมีแต่คนงามงาม ผ่าน ผ่าน โอ้ย เป็นได้ลูกกูเก่งบ่ บาดนี้มาแล้ว ให้ฮ้องเพลงคำว่าไปอีอ้วน คำว่าไปขึ้นหน้า นี่ ไปเที่ยวกันไหม จะไปก็รีบไป ไปกับพี่แล้วสบาย ผ่าน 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 กูมาใกล้มึงยามใด กูมาคิดฮอดหน้าปลาบู่แท้ อีห่ามึงเอ้ย หน้ากูแม่นปลาบู่อันมุดขี้ตม ฮ้องคำว่าไป ไป ไป ไปอีกแล้ว บางหนึ่งก็มา บาดนี้ก็ไป บ่มีคำอื่นซะบ่ ไม่มีค่ะ มีแค่นี้ มาตอบง่ายแต่ ครูวาล่างถามแนวนี้ มึงตอบจังซี่นะ มึงตอบจังซี่นะ อีอ้วนๆ นี่ไป ไปลงนรกซะเถอะที่รัก เออ แต่ คืออยู่ คืออยู่หนา มึงเป็นตาไปลงนรกอยู่ คำว่าไปหนอ ไปเถิดเยอะ ไปเถิดเยอะจังได๋ มาเถิดเยอะ บ่มีดอกไปเถิดเยอะ ฉันหัวแน่ โอ้ย ไอ้กู แต่ฉันหัวบ่ฮู้แหละเนาะ มึงมาหากินง่ายแต่อีปากมึง ไป ไปอุบลมีแต่คนงามงาม กดว่าเนี่ย มากะมาอุบล ไปกะไปอยู่อุบลอยู่ กะหนูคนอุบลเนาะ เสียงมันบ่ได้ดอก มันคนอุบล อ้าว บัดนี้ไปกะไป มากะมาแล้ว บัดนี้ฮ้องเพลงคำว่าแม่ขึ้นหน้า แม่นี้มีบุญคุณอันใหญ่หลวง โอ้ย อีห่าเอ้ย เพลงตั้งแต่กูบ่ทันได้ตัดใส่แฮ่บุตรตัวนั้น คำว่าแม่ แม่ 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 แม่อีกแล้ว เดี๋ยวมาซ้ำนี่ก็ร้องซ้ำนี่ตัว โอ้ย อีห่ามึงเอ้ย ปากเป็นตากินขี้เก่งแท้ คำว่าแม่ แม่ใหญ่สีแล้วบ่มักบักมี่ เอ้า แม่ใหญ่สีแล้วบ่มักบักมี่ ดีนางดี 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 ดี ดีนางดี ผ่าน ผ่าน หน้ามึงเป็นตาขึ้นบักมี่เก่งอยู่ คำว่าแม่หนู แม่จ๋า แม่ แม่ เอาผ่าน เอาคำว่าแม่ แม่มาอุบล มึงสิคิดคำอื่นบ่ออก แต่ว่ามึงสิมาแต่อยู่แต่อุบล อยู่บนนี่มึงสิฮอดไสจักเทื่อ โอ้ย อีปากมึง สรุปแล้วลูกคุณโง่ค่ะ โอ้ย บ่ผ่าน บ่ผ่าน เป็นหยังคะ ไปหา มาหาขายบักแตงโมซอยกูนี่ ไปจังไดล่ะ ไปจังไดล่ะ ขายจังไดล่ะ ไปขายบักแตงโม นี่ เปลี่ยนสูตรบ่ นี่ อีสิงโต เปลี่ยนสูตร อีสิงโต อีหยัง เห็นว่ากูมาแต่จีน มึงก็บ่ให้กูเล่นนำได้บ่ หนูขา หนูบ่ได้ซ้อมนำหมู่ หนูเป็นดารารับเชิญ หนูต้องถือกันซีนแบบนี้ล่ะหนู เห็นว่ากู เปลี่ยนแล้วล่ะค่ะ เห็นว่ากู โอ้ อีห่า มันคืองูเหลือมอิ่มข้วย มึงอยากเล่นนำหมู่ซะบ่ อ๋อ กูบ่เล่นดอก กูบ่ได้ค่าจ้าง เอา มาเว้าง่ายแท้ ผู้ใดเขาได้ค่าจ้างอยู่นี่ บ่มีไผได้เด้ บ่จัก แต่ว่ากูจบแล้ว กูก็สิสมควรได้ค่าจ้างตัวนี้ เอา ขอเสียงหน่อยค่ะ แม่นอยู่บ่คะ อีจีน อีจีน ฮะ กูแนะนำมึงเด้อ มึงย่างลงไปนี่ แล้วมึงย่างไปหม่องหั้นนั่น เสื้อสีชมพูน่ะ มึงเห็นบ่ ใส่ นั่นน่ะ นั่งผู้ใหญ่ๆ กว่าหมู่น่ะ มึงย่างไป แล้วมึงก็ว่า ฉันสมควรได้ค่าจ้าง เออ ว่าจังซี่ บ่ แต่ว่ากูคิดว่าบ่เป็นหยังดอก เล่นซ้ำนี่ก็ได้ เอา มึงก็จิตใจง่าย บางนึงก็อยากได้ค่าจ้างอยู่ ไป กูสิพาขายบักโม ไป ไป เล่นกะเล่นแม่ อีลูกอีติดเตีย มึงสินั่งจังได๋ เขาเล่นเบิดทุกคน เอา กูบ่ได้ซ้อมเนาะ กูขอตกก่อน เออ บ่ได้ซ้อมก็ยืนอยู่หั่นล่ะ เออ บักแตงโมหยังมาเป็นตาขี้เดียดแท้ ไอ้เนาะ แม่จะพาขายบักโมนะลูก โอ้ย พี่น้องคะ มาเบิ่งช้างฟ้อนกับพี่น้อง แตงโม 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 แตงโมลูกโตๆ หวานๆ น่ารับประทานถูกอกถูกใจ แตงโมจินตหรามาใหม่ แตงโมจินตหรามาใหม่ มาดูข้างในเนื้อแดงสบาย มาซื้อมาขายราคาไม่แพง มาซื้อมาขายราคาไม่แพง เอาไหมชิมไหมพี่จ๋า เอาไหมชิมไหมพี่จ๋า แตงโมจินตหราเปลือกบางเนื้อแดง เอาไหมขายให้ไม่แพง เอาไหมขายให้ไม่แพง เนื้อไหนไม่แดงยอมให้กินฟรี พิสูจน์เลยพี่ไม่ดีไม่เอาเงิน พิสูจน์เลยพี่ไม่ดีไม่เอาเงิน ถ้าเมินถ้ามองหลายเจ้า ถ้าเมินถ้ามองหลายเจ้า มาซื้อเอากับข่อยเถอะพี่ ไปกินดีแล้วจั่งค่อยซื้อ คือสิซื้อจั่งค่อยกิน คันได้กิน เบิ่งแล้วจั่งหัวปวดแอว เอาเนื้อใส่สวง ห่วงของจริงแท้ๆ นอน ลูกหนึ่งไม่พอสอง ลูกหนึ่งไม่พอสอง ลูกสองไม่พอ เอาสามสี่ห้า เชิญเลยพี่ยา อย่าพะวาพะวง น้องก็บอกตามตรง จะตกลงให้พี่ไวๆ อย่าช้าคนอื่นเอาไป จะเสียใจนะเพราะเอวบาง จะเสียใจนะเพราะเอวบาง เปลือกบางๆ ทั้งในเนื้อ บ่บูดบ่เสีย บ่เหม็นบ่เน่า มาซื้อเอาเหลืออยู่หน่อยๆ น้อยๆ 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 แตงโมข่อยแม่นบ่แพง เอาโลดพี่ อีหยังล่ะบัดนี้ โอ้ย อ้าว เป็นหยังล่ะนี่ อ้าว แม่หยังล่ะบัดนี้ อ้าว เป็นหยัง มึงมากวนซุมกูอีหยัง อีนกปากห่าง กูกำลังร้องเพลงอยู่ เออ โอ้ย หมดเวลาแล้วจ้า มาเต้น เขาจะมาเต้น แตงโมยังบ่ได้ขายอยู่ มักเต้นอยู่หั่น คือบ่ซื้อกบมาใส่ของ นั่งเบิ่งเต้นอยู่เฮือน เดี๋ยว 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 คนละเต้น มันคนละเต้น แม่นอีหยังนี่ หางเครื่อง หางเครื่องวงใด บัวอุบล หางเครื่องบัวอุบล เร็วๆ แน่ เขามา เดี๋ยว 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 3 โมงเช้าพุ้น โอ้ย หางเครื่องบัวอุบล เมื่อกี้มีแต่อีขาคือเหล้าปืนแก๊ป มีแต่อีขาใหญ่ๆ โอ้ย ไป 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 สิมาขายบักโมอีหยังอยู่นี่ เขาจะเต้น ไป อีกระเทย นี่แหละอีห่า เขาว่ามึงกระเทย ไปแม่ แล้ว ไปแม่ เขาว่ามึงกระเทย เดี๋ยวเขาจะยิงมึงได้